హలో గైస్, టేస్టీ ఓవర్ నైట్ ఓట్స్ రెసిపీ చూసేద్దాం. దానికి కావాల్సిన ఇంగ్రీడియంట్స్ చూసేద్దాం. రోల్డ్ ఓట్స్, వాటర్ మిలన్ సీడ్స్, చియా సీడ్స్, ఎనీ డ్రై ఫ్రూట్స్, 1 కప్ మిల్క్. ముందుగా ఒక గ్లాస్ బౌల్ తీసుకొని దాంట్లో రోల్డ్ ఓట్స్, చియా సీడ్స్, మిల్క్ వేసుకొని బాగా మిక్స్ చేసుకొని ఫ్రీజర్లో పెట్టేసుకోవాలి ఓవర్ నైట్. ఆ తర్వాత వాటర్ మిలన్ సీడ్స్, డ్రై ఫ్రూట్స్లో వాటర్ పోసుకొని ఓవర్ నైట్ సోక్ చేసుకోవాలి. చూసారు కదండి, ఫ్రూట్స్ ఏది అవైలబుల్గా ఉంటే అది వేసుకోండి. ఇది పర్టికులర్గా ఇది వేసుకోవాలి అది వేసుకోవాలని ఏమీ లేదు. చూసారు కదా, మార్నింగ్కి ఇలా బాగా థిక్గా అవుతుందండి. నెక్స్ట్ ఒక బౌల్ తీసుకొని 2 స్పూన్స్ సోక్డ్ ఓట్స్ వేసుకొని డ్రై ఫ్రూట్స్, వాటర్ మిలన్ సీడ్స్, గ్రేప్స్, స్ట్రాబెర్రీ, యాపిల్, బ్లాక్ కిస్మిస్, హనీ వేసుకొని బాగా మిక్స్ చేసుకోవాలండి. ఇలా నేను 3 కప్స్ చేసుకున్నానండి. టేస్ట్ అయితే చాలా యమ్మీగా ఉంటుందండి. డైట్ చేసే వాళ్ళకి కూడా చాలా బాగుంటుంది. డోంట్ ఫర్గెట్ టు లైక్, షేర్, సబ్స్క్రైబ్ టు అవర్ ఛానల్.